สวัสดีครับ เจอได้เอรอในกลุ่มนะครับ ขอบคุณคุณพี่น้ำฝนนะครับ สวัสดีทุกท่านนะครับ คุณพี่ปาด้วย สวัสดีครับ งานหยาบอีกชั่วโมงมาจอเบิ่งเอา ขอบคุณครับ ขอบคุณกำลังใจเด้อ ทักทายน้องโบ สวัสดีพี่นิดนะครับ พี่รักเขา หรือว่าพิมพ์ภาษาอังกฤษได้ มันเป็นแท็กซื่อมา แช่แม่แช่ ไลฟ์เฟซไหนเหรอครับตัวเอง หมายถึงอหย่างครับ ในกลุ่มปิดบอก ทักหาระเบียบวาทะศิลป์แฟนเพจครับ เข้าไปดูรายละเอียดใน ระเบียบวาทะศิลป์แฟนเพจก็ได้ครับ เพิ่นขายบัตรในหั้น รายละเอียดกติกาอยู่ในนั้นหมดครับ 149 บาท เหมา 2 วัน ดูกี่รอบครับ อีหลี พี่น้ำก็เล่นห้าเล่นขาด สู้ขวัญกับสู้เกือบสู้บ่ได้ เล่นคักหลาย แต่อย่าหัวให้ วันนี้เล่นไหนครับ อยู่เชียงยืนครับผม เลยเชียงยืนมานิดนึง ประมาณ 2 โลนี่แหละ ทางไปย่างตลาด ทำไมท่านถ่ายคลิป โอ้ย ด่าหั่นล่ะ ย่ำคนอย่างยากมากอย่าง ย่ำคนบ่ยากเพียงบ่มา ขอให้แม่ครับ โอ้ น่ารักเสมอ สวัสดีครับ สวัสดีครับพี่น้องครับ แฟนเพลงแฟนหมอลำของพี่โบวัชระเนาะ อาบน้ำไปล่ะ หือ ต่อไป 4 โมงแลง จะเหี่ยวรอบสอง 4 โมงแลงมื้อใด 4 โมงแลงก่อน แชร์ให้แล้ว ขอบคุณครับ หาเลี้ยงเท้าอุลาหูปวดซอย เบียร์ลำในแม่ย่ำลำเนี่ย ซื้อ เบียร์พร้อมติ เบียร์ตรงนี้ เอา เฮาบ่ได้ให้ปานนั้น เฮาลำพึงลำพันซื่อๆ ว่าแม่นติ ว่ามือหรือคัน วันหรือคืน วันโอซาเลี้ยงลูกน้อย ลูกน้อย เล่นดีทุกคนเลย แม่นครับ เพิ่นย้อนตลก พี่สายลมย้อนตลกว่าเล่นดี ว่าไปยืนหัวแม่ ขอบคุณครับ พี่สายลม โอ้ สวัสดี ยายเฒ่าๆ ยายเฒ่าๆ หนึ่งนั่นนอนสั่งงานๆ อยู่ เขาว่า หมาตัวไหนมากัดกันนี่สิ หัวขึ้น หัวขึ้นว่าสั่นคือหมาเนาะ คือหยุ่ยๆ สั่งงานๆ อยู่ หัวงอกๆ บัดนี้ นอนสั่งงานๆ อยู่ เขาก็ หมอพามยังมาจังได๋ยังมาหมา โอ้ยเนาะ มันมีหลายมุกอยู่ บ่ทันได้แทรก ตลกระเบียบเด่นดีครับ FC แม่นบ่ FC ตลกระเบียบ อย่าหาอย่าตลกหลาย โอ้ ตลกร่วมกันดอกพี่น้อง หลายๆ คน ผู้ละ 1 คะแนน 2 คะแนน เติมกันไป มันจังได้ ขอบคุณคุณอายกันดา ดาว 50 ดวง ขอบคุณครับ สิดีผู้เดียวก็ดีบ่ได้พี่น้อง แชร์แล้ว ขอบคุณคุณปานีนะครับ คำว่าทีมตลกเนาะ อย่าหาอย่าเล่นตลกหลายมัน คำว่าทีมตลกก็ต้องอาศัยกัน ผู้ละ เล่น แต้มสอง ตอนนี้มื้อใดจุดพลุแล้วล้มสามคนนะ มื้ออยู่อัน มื้ออยู่เมืองเลอะ มื้ออยู่อันหนองบัว มื้อที่สอง เพิ่นจุดบ่ให้สัญญาณ บ่ มันดังแฮงแหม เนาะ มันก็คือความหมายน่ะ มันล้มลงมันก็คือถืกน่ะนะ คือจังนัดกันมานี่ ว้าย ว่ามันซ้อมกันไว้ว่า อีหนึ่งล้มลง บ่พร้อมกันซ้ำเด้ บึ้มลงนำกันเลยเด้ ตลกอัน เขาทันกัน ไว้ที่ปฏิภาณ เฉพาะหน้า บ่ว่าคนละอัน ปฏิภาณไฟกระพริบนี่แหม พี่นาย่านเฮ็ดฮ้านพระอยู่พุ้น มันเว้าตลกดอก นี่เต้นตลกได้นี่เบิดนี่ นี่นะ ข้อยก็เลยออกไป เขาจับเต้นให้ไปล่ะ ไม่ยิ้มนอนซื่อๆ เด้อ เราตื่นมาเรายังเล่นตลกดีกว่าเฮา เราเห็น พ่อกำลังถ่ายได้ผู้ที่เฒ่าเลย แน่ นั่น อุ้ย วันแม่นอน กำลังถ่ายได้ผู้ที่เฒ่า เด้งหัวเราเสมอเด้อจ้านี่ มักเสียงหัวแม่เวลาเพิ่น ถ้ามันข่อยเลยไปพอแล้ว โอ้ย เจ้ามาแต่งตัวก็มาละมูตัวอย่างสิ ว่าผู้ใดล่ะ เมีย มุกสดๆ เรียวๆ แม่หัวจนจุกนะ วัชระ ขึ้นอีกคน พุทธว่าขึ้นเล่นน้ำเพิ่นบ่อนน่ะเนาะ อันเล่นจริงบ่เป็นดอก แต่ว่าเล่นๆ นั่นได้อยู่ เว้าหัวกะลอแกแลบ่ติ แม่น หัวกะลอแกแลได้อยู่ แต่ว่าคันเล่นดีๆ นี่เฮ็ดบ่เป็นเด้ มันเป็นเรื่องพื้นบ้านเนี่ย มัน สวัสดีพี่เจริญ คนมันเข้าใจพี่น้องเรื่องเนี่ย มีลูกไผ่ มีแม่ย่า มีปู่ มีหยังไปสินะ มันเป็นชีวิตจริงของคนอีสาน ลูกไผ่กับแม่ย่าก็บ่ถือกันอยู่แล้วสินะ ยายกับหลานก็บ่ถือกันอยู่แล้วสินะ มันก็เลย มันคือกูแท้สินะ คนเบิ่งไป หลานก็มึนคือหลานกูแท้ เออ หลานก็คือขี้ดื้อสินะ หลานซื้อตะเลข ซื้อหาพ่อหาแม่มันสิ มันก็เว้าคือนะ หลานก็ด่าแม่ ด่าพ่อ เออ เอาปี้เลขมา สั่นบิลเลขออกนี่ มันก็เลย มันก็มีที่ไปที่มาเด้ บ่แม่นเฮาสิขาดร้านเล่นเด้ ไม่ไง มุกบิลเลขนี่ กูบ่ซื้อแล้วดอก กูซื้อ มาขอเงินแน่ กูซื้อแต่โตตรง แม่ว่าท่านส่งมา เอ้า เพิ่นเอามาส่งแล้ว โทรบอกข่อย 200 30,000 จื่อได้เบิดเด้อ ซุมใต้นี่ มื้อใดอย่าลาเด้อ ตลกเด้อ ซุมนั่งอยู่นี่ขึ้นไปเล่นแทนเบิดเลยนี่ มันมีอีกมุกหนึ่งบ่ทันเอาใส่ มื้อใดล่ะ แต่ว่าต้องตัดเอาได้หนึ่งออก โอ้ย บ่ คนละอัน เล่นนำเราเนี่ย มุกอันนี้มันมุกธรรมดาเด้ แม่เห็นหน้าอิ่ม บ่ มุกดาหาร โอ้ย เออ อ่านบ่ได้นี่นะ สวรรค์ปีเลข วันผา วันผาพระเวท วันผาพระเวท กูบ่ซื้อหลาย กูซื้อพอฟังนะ สั่นบ่ เงิน 30,000 ก็เลยไปนำดิน ย่า หลานก็เลยด่า เดี๋ยวนี้บอลกัน พี่บอลกันน้ำตัว เป็นมะเร็งมันสมบูรณ์ตาย สมบูรณ์ตายแท้ ที่ตายอย่างที่มึงเป็นเบาหวานมันยังบ่ตาย ลูกไผ่ว่า ลูกไผ่กับยาขาดกันเท่านั้นจริง ๆ ได้ยัง กูเป็นเบาหวาน กูเซากินยาเด้อ เอ้า คือบางสัน กูฉีดเอา ว่าวันนั้นไปเล่นยาติ บ่เลย ถูกใจไม่มี อาการหนักแม่เลยไปฉีดนะ ปีเลขหลายให้ สองใบ คันเล่นปีนี้เบิดปีหน้ามีแนวเล่นเด้ นี่ปีใหม่ นางเอก 1 มกรา บ่หนึ่งดอก สองฮอดสามสี่ก็ยังเป็นปีใหม่อยู่ดอก น้อง 1 มกรา คือแม่เลย มื้อคืนหวยอ่อนจนเมื่อย เราใส่เสียงหลาย เอี่ยยมอ่อนน่ะ แล้วเราก็เสียงเบิด ก็เต็มที่ป่ะ พี่ตับก็ยันย้ายจะว่าเดี๋ยวกูส่งทั้งมือก็ได้ เอาเลยแม่ใหญ่ เอาเลย มันยัน ยันอีหลีที่ห้างก็ได้ มันสั่งอีหลีคือใดบู มันเจ็ดคัดแถวมาสิบู เพิ่นยังนุ่งสูทไปแต่สั่ง ไปสั่งดีต่ำ มันคนเปรียบของเราถูกต่ำเนาะพี่น้อง อันสากันไปไหว้พระธาตุแบก พูดน้อยๆ บัดนี้นุ่งสูทลำๆ เลย วัน โอ้ย วันสูทหรือวัน เพราะว่ามันสูทแม่ทองแปน วันหุ้นรายกา หลานไผ่กัน คันแม่นคนก็สิบ่จักความคักอะนะ เล่นน้ำแม่นบ่ เล่นเป็นหลานไผ่ นุ่งสูทไปเอาบุญก็จะว่าสูทอีหยัง คำเว้าคำจาก็จะว่าอีหยังไปสิ มันเลยตีหัวพี่น้อง ไปนั่งกอด วาดภาพเพิ่นไป แต่หมอนมันหน่วยใหม่มันบ่ขำ ต้องหมอนหน่วยเก่าเพิ่นว่าอยู่มื้อคืนนี่ Happy birthday to you Happy birthday to you ไปหยอกนาคเด้ มักตุบตับของเงิน มันหมานคือเก่า ขอบคุณพี่หนิงนะครับ ขอบคุณพี่หนิงนะครับ พี่หนิงจากเมียงเลย แม่น หมกหน่อไม้แซ่บแซ่บ เพิ่นเฮ็ดมาสู่ได้กินน้ำกุ้งดอกมื้อนั่นดอก ย่าเฒ่าเขาบอก ย่าเฒ่าเขาว่าไม่ได้ใส่ไหลคัก คือออกมาบ้านน้ำเมียงเฮาแหละพี่น้อง ไปบ้านบ้านอันนี้เห็นผู้เฒ่าเว้ากันอยู่ในบ้านในบ้าน เว้ากัน อันนี้พระเอกโบมีดีๆ แล้วก็มาบอกสู่ฟังแน่เด้อ เออ ตอนนี้ไปเตะหัวมาบอก เบิ่งแต่ยายสำนี่ล่ะ โง่นาอาหารกับพ่อเด็กหัวอยู่ภาษากูยังบ่ได้นอนอย่ามากวนกูเด้อ กูตื่นสาง มีความรวยเด้อค่ะ รุ่นเบิ่งแม่อย่ารุ่นหลายเลยเด้อ อาหารบ่ถือ อันแล้วหาก็ ถือ 49 ก็ได้ดอก สรุปแล้วดีทั้งทีม ขอบคุณครับ นี่แหละพี่น้อง เขาจะเงินมาทีมตลก เล่นเป็นทีมนี่มันจังม่วน มันเล่นเอาไปเอามัน มันบ่ดีดอก ผู้หนึ่งดอกผู้หนึ่งได้ก็บ่ได้เนาะ ไปนำกัน มานำกัน ไปนำกัน บ่ได้ก็บ่ได้นำกัน แล้วจะมาหมอลำหมู่เนาะ เออ หมอลำเพื่อน หมอลำหมู่ หมอลำหมู่ก็มีสองคน เอากับกูหมู่อีนี่ หมู่กัน หมู่กัน มื้อนี้พี่น้อยเพิ่นแต่งหน้า คือว่า คืออัน คือหยัง ต่ายอรไทยเด้อ มื้อนั้นบ่มี มื้อนั้นบ่ก็คือต่ายอรไทย เห็นลำโขงไหลล่อง จื่อได้เบิดของผู้อื่นนั่น บ่จื่อได้นั่งข้างเนาะ เพราะเจ้าของนอนหลับตี้ เอาแก้ม เด้อ ฟังอยู่เด้อ มันมาให้ในบ่กวนใส่ไม้แค่อีพี่เตียวให้เห็นครับ น้ำประดับชีวิต โอ้ไป ศูนย์พร้อมหมดเลย เอื้อนยังหมด เดี๋ยวไปพี่ใจเราบ่ได้รุ่น เดี๋ยวเอ้ยว่างจะมกไปให้ ไปส่งได้ครับพี่หนิง เอามาสู่เบิด ให้ได้กินน้ำ กัน เขาไม่ใส่หมูติ ดีดอกตลกปีนี้ ใส่ใบตอง โอ้ยมันยากเลย เบิ่งยามใด เอาให้หมู่ซะก่อนจังเหรียญของเจ้าของ การเหรียญเอาของเจ้าของก่อนเจ้าของหมู่ โอ้ยมันสิเหรียญให้คนเนาะ กระเป๋าห่างดิ มีบ่กระเป๋าเก่า เอาคือสิมาหาเอาแต่ของคนไปหาเดี๋ยวนี้ ของเจ้าเดียว คือบ่ซื้อใส่ ก็เอาให้เอาตัวเนาะ ให้ไปแล้วก็สิเฮ็ดห้างไว้เถอะ มันขาพับมันน่ะ น็อตมันหลุดออก ใส่แห้งปานนั้นนี่ ภาษากระเป๋าแต่งหน้า พอเปียว่าคันของมีสามีหานี่ รับได้อีกหลายคนอยู่ มาลำประจำของหน่อย ไปยังพ่อ เดี๋ยวยัง หัวกันแล้วครับ เลยก็เลยมาอย่างนั้นหมุนต่อครับ เออ หันหน้ากันนอนครับ หันหน้าก่อน ย้อมผมมาใหม่ครับพี่น้องครับ ตัดหัว โอ้ ตัดผมใหม่ มื้อนี้ตัดหัวนี่ ตัดผมเก่าออกครับ ว่ามันตัดผมใหม่ครับ มื้อวานนี่จ้างร้องเพลงใหม่ครับ สวรรค์บ้านนาครับ สิได้ทอน 10 บาท หลงครับ ครับ หลงครับ โอ้ ทอน 10 บาทสิค่าหลงบ่ อันลุงจิ๋วไหว้พระเขาก็แล้วครับ ผมก็ รู้จักดู ไล่เขาเบิ่งอยู่หั่น ก็ไล่เขาเบิ่งอยู่ โอที โอที อันนี้ของไผเนี่ย ของพ่อใหญ่โบ ไหว้ของอีหาเลยถึงทิมกันดอก ของย่าย ย่าย เงินย่ายหากันดอก นิสัยบ่ดีเลย อันนี้หา สังเกตได้ ย่ายหาเราเกิดรุ่นครับ แล้วเราอีสันดอก ความในความหยาบหรอกครับ ความลึงครับ ร้านนี้มียังกว่ามุกในตำนานเนาะแม่ มื้อนี้เลย มุกร้านนี้มียังกว่าไปกินก้อยไหม ร้านนี้มีต้มแซ่ ก็ดูเป็นร้านอยู่ดิ อ่านบ่ถือ บ่ ตัวหนังสือมันลืม ไม่เอกกับใบใหม่บ่มีเนาะ ร้านนี้มีต้มแซ่ ลืมตัวละยั่ว เดี๋ยวไป หลังม่อน เดี๋ยวไปเฮ็ดร้านอาหารบ่ นี่หลังหม้อเนาะ คนเบิ่งตั้งหลายเว้ย นางเอกกีรัศแมน จ้า สวัสดีจ้า งามแท้ โอ้ย งามซุมื้อล่ะ มื้อนี้บ่งามเนาะ สาธุ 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 ผู้ใดว่าก็บ่คือเราดอก ว้าย ว่าบ่คือดอก มีพ่อจิ๋วผู้เดียวว่าคือ ผู้ใด แต่ว่าไม่ยิ้มหัวขวัญ สาธุ แม่ยาย ข่อยมีผัวเป็นดาราหนังจีนพุ้นเด้ ซ้อมไม่ยิ้มกันนะ ซ้อมไม่ยิ้มกันนะ เป็นจังหวะสั่น สอนเมียคักหลาย สวัสดีพ่อจิ๋วค่ะ ข่อยกำลังภายในพุ้นเด้ เออ ว่าอีกก่อนหน่อย โอ้ย ดีมาคม สวัสดีครับ สวัสดีครับ ฝากพ่อจิ๋วด้วยนะพี่น้องเด้อ ฝากนะครับ เด็กน้อยอายุ 60 กว่าปีนึงดอก เต้าจิ๋วบ่มี เต้าจิ๋ว เต้าจิ๋ว บ้านคือเพิ่นนะครับ เต้าจิ๋วเด้อพี่น้อง เต้าจิ๋วฝากบ้านนะครับพี่น้อง ขอบ้านจักหลังแหน่ บ้าน อาศัยน้องโบนี่แหละครับ เป็นกระบอกเสียงครับ เป็นกระบอกเสียง เพราะว่าเดี๋ยวนี้อายุก็ใกล้สิพอร้อยแล้วครับ เลยอยากฝากลูกฝากเต้าดูแลถนอมครับ เขาก็ดูแลอยู่นะ เขาก็สิเมียมาอาทิตย์อยู่นะ ฝาก เมียแบบใดอีก ฝาก หากระได โอ้ย บ่เลี้ยงตาย แล้วเขาก็ดูแลเนาะ ก็สิดูแลเทื่อเดียวตัว อันเบิ่งพระเอกเบิ่งนางเอกหรือเบิ่งเต้าจิ๋วนำแน่ครับ เบิ่งตลกนำแน่พี่น้อง ครับ เต้าจิ๋ว เบิ่งตลกนำแน่ครับ เต้าจิ๋วเป็นตลกครับ เต้าจิ๋วเลยเป็นพ่อใหญ่ครับ เป็นหมอลำ แต่ได้กี้เพิ่นเล่นอยู่ครับ ซุมื้อเพิ่นเซาเล่นแล้ว เพิ่นเมื่อยสมองเพิ่น เพิ่นเล่นบ่ออกครับ ซุมื้อครับ เพิ่นปล่อยให้ลูกให้หลานเพิ่นเล่นครับ เพิ่นว่าหยังอ่ะ วันนี้ลำจบเรื่อง มื้อนี้เพิ่นสิลำจบเรื่องนะครับพี่น้อง มื้อนี้เล่นบ่ไกลติ คือลำจบเรื่อง บ้านน้องโบ บ่ไกลดอกโคราช คนตัวเดียวนั่นก่อน บ้าวัชระครับ พระเอกบ้าวัชระ ไม่หยังก็โบวัชระ พ่อเปีย พ่อเปีย ท่านจะได้พบกับพระเอกบ้าวัชระ ไม่หยังล่ะ โบวัชระ นี่พ่อใหญ่เปียวินแล้วเป่าเค้กหลาย ผู้ใดเอาเค้กไปแล้วเป่าแน่เมื่อคืนนี่ เป่าจนวินบ่ เป่าจนวิน เดี๋ยวปลุกเอา วินเลย จังน้อย เอามาขอมานั่ง มานั่ง จังน้อยเต้าจิ๋วสินอนแล้วครับ เออ นอนซะ ครับ เดิกขึ้นมาเพิ่นก็ขึ้นมาแต่งตัวครับ แต่งตัวเป็นพ่อใหญ่จิ๋วครับ หล่อ หล่อพี่น้อง ผู้เฒ่าจังได๋มาหล่อเป็นตาขาถิ่มแท้ หล่อเป็นตายวด หล่อเป็นหยังก่อน เป็นตายวด โอ้ กูจะยวดวะ บ่ เงี้ยวเหี้ยนั่นน่ะ ยวด นี่ มีอะไรดีครับ ขอบคุณเพิ่นแทน ขอบคุณเพิ่นแทนเต้าจิ๋วนี่เด้อโบ ครับผม ฝากฝังเต้าจิ๋วหน่อยเด้อพี่น้องเด้อ ฝากซื้อๆ บ่ต้องฝัง โอ้ ฝากฝังพ่อจิ๋ว โอ้ ฝากพ่อจิ๋วนำแน่ ฝากพ่อจิ๋วด้วยนะครับ สาธุ อยู่อันห้างพากันมีเต้าจิ๋ว เต้าเบส เต้าหา สามเต้า โอ้ย มีแนวกินก็ถือไปนะเด้อพี่น้องเด้อ ว่านนี้เขากับแก้วครับ มื้อใดเต้าหยองเอามากินข้าวกับแก้ว มื้อใดเต้าหยองมาดิ ไปกินข้าวกับของลูกของเต้าเพิ่นนั่นล่ะ เพิ่นก็มาฝากลูกเพิ่นนั่นล่ะ ถ้าลูกเพิ่นก็กินแน่บ่กินแน่เนาะ กินอิ่มมันก็กินผู้เดียวเนาะ ไม่กินหลายนะ มันคือต่อข้าวไข่เจียวกับมื้อขายมื้อบ่นะครับ เนี่ย ล่ามไปทุดิบตัวเดียนนะบอกมานะ นางเอกเสียงแหว โอ้ เสียงแจ๋ว สวัสดีครับ ยาหา ยาหาพ่อจิ๋ว เฮ็ดหยังนั่นน่ะ ข่อยเป็นหมอลำมาเด้อพี่ ข่อยตีคนตาบ่ได้นี่ ตาข่อยเปียกเลยดิ มันเป็นน้ำตา สวัสดีครับ สอนเต้าจิ๋ว ก็เลยบ่ได้เป็นพระเอกเขา เออ ซ้ำนี่ล่ะ เป็นหลายแนวเลยเถาะ เป็นอยู่สองงานนี่แหละ ไปลำ ขนาดน้อยๆ มันมาเด้ออ้าย มื้อนี้ สาธุครับ พระเอกโบเพิ่นหมานซุมื้อพี่น้อง สาธุ บ่ได้กินได้อยากอยู่ของเพิ่นตาม ต้องสนับสนุนต่อ เพราะเพิ่นหากินหาอยาก หาเงินหาคำ กินก็บ่กินแต่คนเด้พี่น้อง หมอลำนี่ก็ได้ รถก็กิน รถก็กินน้ำ กินน้ำซุมื้อ รถก็กินซุมื้อ เติมน้ำมันบ่แล้วเด้ สิ้นปีมาก็ สิ้นเดือนนี่แล้ว ซ่อมบำรุงมา แล้วก็ว่าไปเช็คระยะทาง เออ บ่เช็คก็บ่ได้เนี่ย พาไปพามา ไป แต่บ่มีพี่น้องสนับสนุนกันจักสิอาศัยไผเพิ่งผู้ใดเนาะ พี่น้องบ่สนับสนุนศิลปินก็ ตายขอรอ ศิลปินก็ส่ำจักจั่นครับพี่น้องครับ มีแต่เสียงฮ้องแงนๆๆๆ ในท้องมันอย่างนี้กลจักฟางเลยนั่น เบิดเสียงนั่นตายเลยนั่น คืนนี้อยู่ไสยายหาบอกเพิ่นแหน่ มื้อนี้สิครับ แค่นี้อยู่ แค่นี้เก่งแล้วยายหา มื้อนี้เฮาเล่นอยู่บ้านหนองคู เชียงยืน ออกจากขอนแก่นมา 30 โลพี่น้อง บ่ไกล เชียงยืนนั่นสารคามเด้อ สารคาม สารคาม เชียงยืน กูบอกเลยมึงอย่าสิก หลวงพ่อกับเด็ก หลวงพ่อไปส่งลูกศิษย์ เชียงยืนสิ ลูกศิษย์เนี่ยเป็นเณร คันคนเป็นเณรบวชเสร็จแล้วเขาเอิ้นเชียง สิได้สิไปส่งลูกศิษย์ก็เลยอั่นขี่รถเมล์ไปนี่ล่ะ ประวัติสิ เออ มันแล่นไกลเชียงยืน เอาเชียงยืน ใช่ หมายถึงว่าไผสิลงเชียงยืน บ่ฮอดเชียงยืนแล้ว หลวงพ่อก็เลยว่า กูบอกแล้วมึงอย่าสิก ว่าซั่น ถ้ามาแท้เขาบ่ได้บอกกับเจ้าของหรอก เชียงบักเชียงน่ะก็ลุกยืนขึ้นดีๆล่ะ ยืนโหนเชียงยืนว่าซั่น บ่ได้ไปเชียงยืนติ บัดไปฮอดพระยืนได้บัดนี้ เอาพระยืนว่าซั่น เอ้า พระก็บ่เวียนติว่าซั่น พระก็ เชียงบ่ได้นั่ง พระก็บ่เวียนติว่าซั่น พระก็ลุกขึ้นกลางจ้างนี่บัดนี้ฮอดพระยืนนั่น อำเภอพระยืนน่ะ โอ้ ฮอดพระยืนเขาก็บอกพระยืน เพราะบอกพ่อให้ลงอะนะ เนี่ยพันยุ่นน้ำวัดกับพระนอนเด้บัดนี้คือจั่งใดอะ เอ้า แต่ผู้อื่นย่างเขาก็คือบ่เป็นหยังซะเด้ เอา ไปฮักอีหยัง ฮักอีหยัง เอ้า หึงติเว้าอยู่นี่เดี๋ยวนี้ ฮักไปหยัง เราหึงเจ้าเด้นอนเดี๋ยวนี้ หึงไผก่อน แม่หาหึงเจ้า บ่ล่ะ ถ้าอยู่ชุมแพเด้อ พ้อกันชุมแพ ชุมแพ ครับ 16 ครับพี่น้อง 16 ที่ฮอดเนี่ย แม่น พ้อกันชุมแพเด้อ มื้ออื่นเดี๋ยวเราสิลงไปโคราช โคราชแล้วไปสายโจก สายโจกแล้วก็สิมาโคราชใหม่ สายโจกยังไงเดี๋ยวนี้ สายแก้วนี่ล่ะ บ้านเฮาเอิ้นโจก ก็เลยสิไปทั่วทีป ถ้าเราเรียนนั่งแต่งวันติ วันทอง วันหัวเขียว แต่งวันไม่ได้ใส่เดี๋ยวนี้ บ่ได้นอนดอก มื้อนี้สิไปนอน ไปนอน บ่น้องนอนดอก ถ้านอนมันเมื่อย แต่ว่าล้าๆ เดี๋ยวก็นอนก่อนเดี๋ยว เนี่ย เพราะว่าจะตลกเลย อหย่างคือกันแล้ว นอนก่อนมันเมื่อยโลด ฝากเพจยายหาเลยเด้อพี่น้องเด้อ ยายหาปานดำแฟนเพจนะครับ ลงพี่น้องลงเรื่อยๆ คุยบ้านเลยสิ ไป ฮะ มื้อใดสิได้กินเนื้อย่างนำกันหา กูบ่มีเวลา สอดแจ้งสิ บ่มีดอก งานสอดแจ้งซุมื้อ สอดแจ้งครับ เออ เอามื้อสิไปนำทั้งนั้น บ่ มันบ่มีเวลากินดอก ตื่นมาก็มางานโลด มางานแล้วก็ต้องเฝ้าหาหม่องนอนเท่านั้นแหล้ว มันสิได้มีเวลาไป มื้อนั้นเอาคลิปพ่อเจิมรถ แต่ซื้อของยังบ่มีเวลาอยู่ พระเอกโบเจิมรถ คนตาเบิดก็หา เบิ่งหลายอยู่ เพิ่นมายินดีนำตัวพี่น้องเฮา เพิ่นมาซอยเพิ่นยินดีนำ ขอบคุณทุกกำลังใจเด้อพี่น้องเด้อ เพิ่น พี่น้องกันมายินดีนำ มีแต่อวยพรเดินทางปลอดภัย สาธุ พรที่ใด พรใดที่พี่น้องอวยพรมา ขอให้ 60,000 พุ้น พรใดที่พี่น้องอวยพรมาก็ขอให้คืนกลับไปหาพี่น้องเบิดสุขุทุกคน เป็นร้อยเท่าพันทวีเด้อพี่น้องเด้อ ได้รับพรแล้วก็อยากเห็นพี่เห็นน้องมาหน้าเวที แม่น อยากพ้อกันอยู่เด้ ติดตามจ้า พระเอก ขอบคุณครับ มาฮอดก็มาบอกโลด โอ้ย แม่เบิ่งหันอยู่นี่ เอื้อยเบิ่งหันอยู่นี่ ก็มาบอกโลด ดีใจเด้เนาะ บ่ แม่นอยู่หน้าฮ้านก็ดีใจเด้ อันนั้นเทื่อศิลปินเฮานี่ ก็จื่อบ่ได้เด้พี่น้อง มันหลายคน แม่น เฮาจื่อคนบ่ได้ แต่พี่น้องจื่อเฮาได้ เพราะว่าเขาพ้อคนมื้อละพันละหมื่นคน แม่น ก็เดี๋ยวสิถือซาลูกเต้า ลางเทื่อเห็นในเฟซจังซี่ การไปการมา รูปน้อยๆ มันบ่ฮอดตัวจริง มันคน ตัวจริงเป็นแบบนึง ตัวจริงผู้ดีกว่าในรูป มันสิเฮาก็จื่อบ่ได้เด้ บ่ได้ก็เอิ้นชื่อลูกเต้าโลด แม่น ก็จะถือว่าลูกเต้าอะ บ่ได้ว่ายิ่งเด้ติ เออ บ่ได้ยิ่ง เฮาจื่อบ่ได้ลางเทื่อ บ่ได้ยิ่งยโส บ่ได้อวดร้อยเอ็ดเด้ แม่นครับ ได้แนวอยากแนวกินมาฝากมาต้อน โอ้ย ดีใจพี่น้อง ที่มีโอกาสได้เห็นตัวเป็นๆ บ่สิเอาแตงโมไปฝากมา มาครับ ได้มาบ่ได้มา ส่งมาเป็นตลกนะ บ่ได้ว่าดอกพี่น้อง แม่น ได้หยังมาว่าแต่พ้อหน้า เอิ้นใส่ถ่ายรูปก็ดีใจเบิด ถามข่าวพนักคนก็ว่าบ่มีเงินก็บ่ได้เข้ามาหาก็บ่แม่นเด้ มาฝากในคลิปยายหา ขอบคุณช่องยายหาด้วยนะครับ มาถ่ายมื้อนั้นพอดีไป มาถ่ายให้พี่ให้น้องเบิ่ง เป็นโอกาสดีๆ พร้อมพ่อเอกับพ่อเบียร์อยู่พร้อมหน้าพร้อมตาพอดีก็เลยได้ให้พ่อทั้งสองท่าน พ่อทั้งสองคนเพิ่นมีของดีให้ในรถพร้อม เป็นพระ เป็นอันแนวสิริมงคลล่ะ คล้องรถให้พ่อเออันหนึ่ง พ่อเบียร์อันหนึ่ง คล้องรถให้ว่าให้ลูก หาลูกหาเต้าก็